고추 다지는 것만큼 귀찮은 게 없죠. 한 번에 다져도 보관이 문제인데요. 다진 고추는 이렇게 한 번 쓸 만큼씩 얼려두시고 뚜껑에 고추라고 쓱 냉동실에 넣으면 끝입니다. 멸치 같은 건 냉기 먹으면 맛없어지는 거 아시죠? 비닐봉지 그대로 넣지 마시고 프리저핏 한 통에 딱 용량이 충분해서 넉넉하게 들어갑니다. 보말, 은행처럼 한 번에 다 못 먹는 고급 식재료들도 마찬가지예요. 냉동고 냄새도 차단하고 신선도는 오래가게 보관해야죠. 이제 뭐가 뭔지 헷갈릴 일 없죠. 다진 고추부터 멸치, 은행까지 냉동고 신선도 마법, 주방일을 절반으로 줄여주는 프리저핏의 진짜 가치는 박강패 로빈 채널 본 영상에서 확인하세요. 지금 바로 클릭하세요.